各位聽眾，閣再歡迎咱都來收聽本來福建節目。上禮拜咧，我人講，予人先啊，該濟人予人先的過來，本來福建人。然後是真濟故事講甲誠長誠長啊，所以錄音就欲分做兩段啊。OK，當今咧啊，聽第二，人講著真嘛，對無？人講哈哈哈，你頭邊人受人先啦。啊，first ever 嘟那個，我佇 start 嘟啉咖啡嘛，就跟 uncle 行過來，欸，後生啊，我人真正有緣吼，我人直接共拄著，因為我後生你大陸大，古邦大陸來，我共伊講舊林咯，伊講欸舊林啊，我本是想哦，我阿羅沙過來，講，哎喲，uncle 哦，我的親戚直接共出事了哈，風險啊過來檳城啊，把如果無匯對去。你會使予我啊啊淡薄鐳無？我佇這個坐坐 bus 去共這個 jetty，吼，了坐共 jetty 去了以後坐火車對阿羅斯達。我共伊講，uncle 免緊啦吼，我真正無閒，你去揣別人，吼。我著位時是 uncle 穿著烏色的衫，了伊舉著一跤白本怪媠的皮 leather 的啦哈。我共伊講無插伊咯，我加幾若日我去的時啊，我見 uncle 過去共別人講相的話喎。啊！我好彩無予伊先。這你無插伊啊？你頭？我無插伊啦，變恁太濟了。嗯呐呐呐！行行爽爽行行，一間那個講，我無鐳搭巴士，你會使予伊搭巴士無？仲有會使講。伊會告訴我，直接告訴我。伊有個人，伊講會使講哦。我只 try to 伊共我講，伊 send message 我，tapi 我無收 Skype，我無收到伊 message。我看到伊 account，tapi account 無開。我叫伊寄，我叫伊寄，我叫伊寄伊的 username 予我，伊閣無寄伊 username 予我。哦，等陣，哦，伊把你個寄，伊是要寄 screenshot 予我。伊寄，maybe 寄毋著人啊，伊 message。無無久啊，這個間 hotel 可能是客棧爾，伊菜館佇佗落呢？伊菜館佇 ground floor lobby 有影，on the left hand side，伊 renovate 過了。伊叫做咩名哈？Coffee Garden。 Coffee Garden。 Coffee Garden。 Coffee Garden。哈。 Coffee Garden。那伊是 buffet 來啊？哈，buffet 來哈。 Coffee Garden。哦，可能我地址是無相的地址。無，就是你一頭 Jen Jen hotel 就對了。伊是佮伊都一個，伊的我知。伊是相。因為伊 coffee 伊個 Coffee Garden 的地址是 Datuk Lim Chui Leong， Jalan Datuk Lim Chui Leong。我彼是另外，彼是 stand alone 咧，stand alone。另外一個啊，另外一個啊。好，你是另外一個。 stand alone。那個，哈，OK，所以個就有個一個 Coffee Garden 佇伊個 Jen Hotel 的樓啊。因為呢，你 main entrance 入去 on the left hand side。 Main entrance，OK，等我。欸，咱一頭食6點半就殺食哈，咱共拍拚過。啊，改變啊！了咱 recording 是啊個，咱去到邊啊個8點半9點響殺咯。咱講 2點鐘哦。咱講九點啦，九點殺啦。哇！好了咯，咱這這。有 limit time 哦。 limit time 是無，無 limit time 我咪是計咯。哦，你是講？係咪計 limit time？ buffet 伊 buffet 哦，buffet 嚇。無會無會無會，伊伊6點半 start，10點半。伊所在遮看是免驚。嗯。 OK 啦，因為有咧遐一看就哇，一班人咧夠食，但係共人講一袂使過2點鐘咯，免食。哦，無啦無啦，彼個是 stand alone 的較有按呢款的 happening 啦，伊 hotel 的無的啦，伊無驚人 complain 伊咩？啊，這早 connect 到伊未？有啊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 ，我揣著伊啊，出欸，這是阿 John 香港毋是閣有位咩？伊袂曉，伊袂 join。講微微話是毋是？伊袂 join。伊講伊伊予我看你500 error 本。哦，OK。欸，我陣 verify 好做一 post 啦，伊 post 是毋是 February 8、February 9，然後 Friday 是 February 8 啊，了初四啦，了初五是 February 9 啦，拜。欸，初拜六個初六毋是啊？哦，初五初六。等我看者哈。上個是初四初五咧。啊，初四初五，sorry。初四初五。嗯。 Okay, Penang Hokkien CNY 2019 buffet and recording. Buffet 6:30, recording 9:30. Okay, 個 location details come, more details come later. More details. 喂喂，這路都係這個當咯。啊，我到底 Penang Hokkien 誒 Facebook 嘅 page 好。 Facebook Penang Hokkien。啊。 Penang Hokkien。啊。我冇錄可能講可能講㗎。係啦。死。你人啊，人去 vote 啦，我看現場看看到一人。耶！我 vote 了。 live 嘅人們去，live 嘅人們去。喂，我去 Facebook 嘅 page 啦，這是 Facebook group 哈。 Not group 啦，yeah, Facebook 嘅 page。你去 facebook.com/PenangHokkien。 Not the listener group. Not the listener group. 是 listener group, listener group 是 private，而且是 public 嘛。Facebook.com/PenangHokkien。我邊 on the very top 應該是。 The second after the recording live show. Penang Hokkien. Is it Penang Hokkien podcast? Penang Hokkien. Yes. Facebook.com/PenangHokkien。你看到阿 John 呢邊啲 photo 啊？啊，毛毛菇啊，秘書。係咩啊？秘書。係咪數？冇想知，搞到撐飯雕。好啦啦，我冇想知啦，冇想知啦。咁樣去，我咁樣去照，咁樣去照朋友 vote 咯。哎呀啦，就切啦！我 vote 了，我 vote 了。啊，關大事咯。等等我看，我 at can。啊，70個接過了。阿邊都快掉啊，快掉還是？來可以直頭 refresh。睇你我我我係我肯定我 connect，只肯只肯聽掌聲。啊，82。嚇，82。拜個也好，拜個也好。拜啦。啊，我被叫卡，因為而家撳咗 keyboard。你今日先正就會來咯。冇冇來就怕。 OK。對對是啊，反正我想下，自己室外2點鐘一位，點半鐘啊，差唔多個時間。哇！真係等咯。然後啊，特別我記，咱 recording 來個。等陣等陣等陣，我會會 try to connect in 啊。係哈，誒，有定啊，嘛就係我過去78揸車。 OK OK，感謝感謝。 OK，拜拜。啊，拜拜。 Good night。 Good night，拜拜。特別當日頭你咪講伊名哈，when 你看到伊名時啊，because 我唔知伊愛用這個名嘛。亂較別人免知啦，我唔看伊用咩名，我唔知伊曉照。哦，大粒粒大粒頭本未對啊！無無無無，我到底 Skype 會要 add 一個人。哦哦，sorry。伊無啊，你嘛，喂，叫哦，咩？伊 call as 伊個 phone call 啊？以前無咩好用安怎？Skype 冇好用，有我無會接到未啊？以前是 phone 係 phone 呀。誒，有，hello。我。聲細聲啊，是哦。無啊，毋是咧，我都無看到伊 join 過。無啊。以前無 accept 伊 call 過。伊予我伊 ID 啊嘛，然後嘛是 join add 伊 to the conversation 咯。特別伊無 pick up。伊伊 accept 你未咧？我有 message 伊啊，伊有 mess，特別伊會 call，啲 ring 掉無，伊無通。Maybe 無 accept 我，唔知啊。Anyway，啊，你該講咯，無你該講，你講伊講時我咪講名。啊，咪講名咯。OK。你咪伊看會使有聲啊？這個。喲喲，等陣下。我唔知，伊伊安尼久啊，我係2個月 prepare，伊根未 connect 到。Last month 就是就就該講啊嘛，唔是 last month 2 months ago 是。了啊，OK OK，當今會講，啊，別人咧，別人無講著線著線的告訴過，就是人著線過，啊，頭家欲著線過哦，欲予人線過哦。嗯，無。搞咯，無能 gullible。有人伊寫成啊，我看做咩事人會 enhance 人伊用燈成個像的，要用你的你的 weak point 的就，你若是 weakness 就知道伊特別做你哈咧。即做予你 guilty 啊，啥物啊？有當時是做予你驚，做予你驚哈哈，對驚咯，guilty 啦，做你 weakness 咯。有人著過彼款神棍的線哦。神棍的啥物？神棍啥物？予予予神棍線啊！你彼款人啊，講伊伊是啥物啥物會曉看。看鬼鬼的人啊！欸，古靈哥來啊！I mean, sorry, shit, motherfucker! I've been trying to not to say that. I just said it out loud. 哦，啦啦啦啦啦啦！啊，來啊，未啊，彼个人。我聽到你聲啦，我聽到伊聲啦，你出聲者？哦。你出聲者？GLK。出聲哦！我聽到伊聲，tapi 伊無。Oh no, 無，I said not in this call. 等我 try calling. 我 ring 伊無，無無無伊無來過。嚇。 OK，我 ring 伊啊，tapi 無 pick up。 OK。啊。OK 啊，小打下禮拜，拜託我都真係笑掉。OK 就，安怎伊講咪講？無回我。你無回啊？哦，伊講伊講伊聽袂著你聲，伊 accept 了，伊聽袂著你聲。伊無 pick up 個 call 啊，我 call 你伊無 pick up，伊無 answer 伊 call。我袂啊，我袂 tech support 尋做 show，做 show 就無啊呀呀呀呀，嗱嗱呀，我看到伊 join 啊，當然聽到未？聽到未？你名咩名？你叫咩名？Hello，叫咩名？Hello，Hello，古靈哥，我叫伊，阿聲我我無法啦，特別叫伊名無按怎。古靈哥我我人啊，伊 maybe 未聽到人，伊 maybe 用 Skype 票。唔知喎。啊！你 send 我現在 can't hear my voice. OK OK，我唔知啊，我未我未做 tech support 尋做 show。嗯，你誒你每看欲叫你講，你無來講咱就小弟啊。啊，OK。別人咧，別人個你啊啊，應該點無可能先過哦。啊是 at least 捌修改亂阿張 call。毋捌有有人有人有人 try 啦，tapi 我毋捌。有誒，上較 casual 咧，上較有一個當我去嗯拍油的的泵，是去下拍油佇我的車是有人來講，哦，我的車我的車袂行，我佇等伊的 roadside assistance，你你會使接我，成個十五箍無按呢款的物件啦。啊，比我看伊伊無條佇來，我伊我都無看著伊的車，伊是街路邊啦，伊行入的，所以我講。哎呀，sorry 啦，我無相信你。sorry，我無相信你，我有相信你，我無鐳予你。誒，actually 我我知道，我知道，你講起來我較笑啲，我知道是啊，點解捌講過本啊？我到底這有點頭前啊，就伊伊一查某來啊，伊共我講講，伊伊予我看伊個毋知咩 nursing 的 student 啊，了啥物物件咧，伊車歹啊，了欲去佗落佗落，了伊會共我寄啊，在十箍二十箍，然後了我講 around Christmas time 時陣，了我我一頭一個朋友講，OK，來你共我講。我講我我的鐳我是有我欲予你本，tapi 我欲我欲知講你當今是有影是無影，你看著我面。 OK。我講你是騙我還是無騙我？伊講有影，講我講你看著我講，但我予你鐳一下，你你提著這鐳去，你知講，但是講你別當有機會是會幫助著人時，搭下手著人時，你都欲舉這20箍去搭下手別個人。啊無，你一世人提著這個 burden。對我予伊20箍。你咧錢啊！你講緊咧錢，我無講緊咧錢啊！人若是知我，人知我係我係習慣真正鐳的，呃呃呃。啊，本來真正女嘅，特別啊，他那誒，他那係世界啊，你特別較定較硬咯哈，對對。哈，所以他那我真正我極屌啊，我講佇鏡頭前，我講予伊聽，我講，我無插你，毋是我的問題，你的問題毋是我問題，我無插你，啊啊無，我無相信你。我是 feel 到，我就是老師我共伊講咯，我就是共老師共講，我共伊講，我無相信你啦。特別你欲共我你當面看著我面講你誠誠實就是無誠實咯，若是講你誠實的嘛好咯，你用這鐳別兜有機會時你搭開手人，若是無來講你反而你講你這 guilt will carry you as a burden forever。了啊，OK OK 了，按怎到啊毛毛啊毛毛菇按怎？伊講 OK，伊講 OK。 OK。哈，所以伊伊有幾若例子啦，伊有幾若組，但伊講。recently 我共伊白白 solve 這個 case 咯。OK，it happen，唔係咱袂使講伊講啦，咱們袂使講伊。咱毋是這是咱嘛是毋是講講，伊是啥個？伊用你 weakness 嘛，就是講。對，伊想幫助啊。掉你的，想幫助。是我幫助。欸，大講的。豆沙包，豆沙大粒大粒包遐，你幫助阮大聲，我聽著無？最最幫助。大粒包幫助我閣聽著。哇！好了，較較較大聲過毛毛菇啊！係咯，較大聲過。 OK OK，豆沙包，你放照到啲 publicly，所以我予你來邊咧。豆沙包，是一路徛了放照予人知了，這四個來。好我無徛了放照。你你一直嘛？你你你一直。欸，我知你人個了愛睏了，有咧到 Australia，有咧欸 Australia 個底下，我 entertain 你人啊。按呢啦，反正若是你來，若是你來往本來福建的會新正 gathering 曉到佇 settlement 是有的吼，你嘛來咯，你嘛來幫助阮看哈。阮驚莫，阮驚莫去齋景位，予你放大大聲出來。免放晒就好。啊，放予攏蝕去啊！嗯，啊了了來毛毛菇講。啊，OK，伊毋是，咱袂使，你是人騙伊的相信去咯。喂，伊共一間查埔講講話。不是烏人啊？早早毋，伊毋知講是烏人的，伊是7月尾是共伊講話，start online 共伊講話，了有 voice call，哎，款物件，了講講到真正講到迪巴巴里，巴魯 recently 過的迪巴巴里，24號，所以22號的時，彼就是 end story 啦。了伊講講講，了伊就寄予伊小英一張，哇，David Beckham with 烏色的頭毛。OK，伊寄予寄予一個人哦，伊講是伊來啦。哈哈，伊講伊是伊來，真正緣投，了伊是英國人。OK，英國出世，佇日本讀冊，當今到日本做工。了就是講真正 sweet talk 共伊啦，但伊有兩道已經 try to 愛騙伊了的，但咱朋友伊閣會真正醒目啦。伊頭一擺就是愛情包裹，就是講啊，我愛寄物件予你啦，咩咩咩 parcel 啦，啥物物件。了伊就啊，但伊誠 smart，伊就共伊講，哦，莫莫莫，我無需要查埔買物件予我的，OK，一千查埔無無通騙著了。了過幾若過一個月後，伊閣再來 try another try 啦。但伊一擺是講啊，伊有 material 著 stuck，somewhere somewhere 噠啦噠啦，了伊愛去 claim 出來，所以愛有一筆鐳。了咱朋友閣真正厲害，就一頭共伊講，哦，別別別，你莫共我講 material 物件，毋毋，我袂曉這個 material 物件，所以我無興趣知。啊，OK 咯，閣再過一關咯，你就 start 另外一個 tactic 了，到到11月頭的時，頂時咧啦，伊是共伊講，我當然我愛來揣你，然後我會幾號幾號到，我的 connection flight 是 from 日本去 KL，KL 了我 connect domestic flight 去檳城，我 book 到 Eastwood Hotel，然後到到11號，OK 啦，袂歹講。 Eastwood 是毋是蹛佇我 Queens Bay？ Queens Bay, yes, yes, yes. 了了，that that do that。我捌去彼邊 massage 過。 That 3 months 的時候，了了，咱的朋友就誠好了，伊伊有攑著這張 David Beckham 的小影啦，烏頭毛的。伊伊伊有攑去烏毛咁烏毛的 David Beckham 啊，了伊就攑去個個嘟去 develop 去洗痟英，然後這洗痟嘅頭家講，小姐，這條痟英我洗真正濟擺啊，這都定條芳記。你你伊拉我朋友個講無啊，我頭一擺來洗啊，伊講無可能嘅，我定定洗這條痟英，我會認這個查埔緣投的事。你那朋哈，那朋友個袂清咗哦。然後 OK，伊就相信咯，OK，過過過，然後就到到十迪巴巴里前一日，然後我朋友就這間就拍電話予我，伊講，毛毛菇啊，來我問你一個 airport 的物件，procedure 的物件，然後發頭我是接到電話了，然後我本是 roughly 肯計講，我本無車無車你看啦，然後我彼陣時是12點幾 nearly 1點了。然後我聽那個無咪清楚，然後 Alex 就真正個男了，伊講毛毛菇，按這都無考到啲係，伊都應該去問到底係咩事。然後我考伊，哦，知了，sorry 個了，50千伊也入來 US dollar，伊講 custom 就愛愛就講壓掉伊的 confiscate 伊的鐳，然後愛還 tax，佮壓到對十這個50千 US dollar 出來。伊個 tax 是12千 Malaysia ringgit。喲，嚇，呀，然後喏喏，伊 call 咧個不要緊，個成日大媽語話話講嘅咯，另外一間查某用馬來伊名，啊，雙雙名瓦蒂，伊敲電話佮一間先講啦，伊講袂使你都愛予鐳，because 嘛就 public holiday，custom 無開。啊，無人做工，家己工人無夠，所以當今我愛帶伊去 court，啥物物件，了，哩哩啦哩啦，然後伊相信，哎呦，伊相信，了我就聽電話了，我就哇，真正袂熟啦啦，我就人哋共伊講講講咧，以前查埔個電話拍電話來咗，拍電話來予你還是予伊？OK，無，予予伊予伊，定定我這邊洗了，伊彼邊閣再無錄伊都知哦，定定洗打洗打洗打哈。然後等到from 12千扣出6千，給你個說，然後我就袂好勢，然後我講是4點幾了，我講袂好勢，我講啊我 call custom 咯，我 call custom KLIA custom，我問講today morning 啦，你早起有 detain 一個英國人哦，from 日本的 Japan 的 flight MH M M 41，然後伊就笑笑者，伊講hari ni tak ada lah, hari ni semua kita detain itu Bangladesh lah. UK punya orang tak ada lah. Apa cerita? Apa cerita? 哎，講你回來，係每到對話了，就係講apa tu? 然後講講講講，然後講tak ada lah itu penipu lah. Mana kita ada tax? 然後講講講了，OK 了，咱朋友閣相信一半，閣無相信一半。然後伊閣叫我拍電話，哈，心個女，伊閣叫我拍電話講，啊，無你叫我拍電話去 Eastin 問。我講免了，我講是假了，免問了。我講 custom 已經 confirm 無 detain 著啥物人，你做咩事我愛去揣 hotel？無，伊講伊愛坐飛機來揣我了，我買物件甲了，便便等伊來了，我已經個也 unbelief。你 Oh my god！你意思意思什麼意思？烏毛白白咁啊？哈，了了我就就講講講講了，OK，伊閣敲電話來，我講不要緊，你你你。幫因為有兩粒 phone，伊開另外一隻 phone，我講不要緊，你開 speaker phone，予我聽伊講話。哇！一聽者，哇！伊烏人的 accent 出來，哇！引起我講基本都毋是 Harry Potter 的，都毋是 Harry Potter 的聲，都是 David Beckham 的 English accent，好心者咯。點解你喙唇厚厚的，你烏人都愛啊？欸，哦啦，欸，喙唇厚厚嘛不要緊，是講 DSL 哈，哈 DSL，烏人毋是講。哦，毋是烏人，但是我講咪講烏人是我講惠州人是，毋是講講烏人就是騙人。伊惠州人，了了你聽著伊的聲成個惠州的人，because 佢咧 African 的 accent 曉。有有對啦，有有對，成個你彼邊。喂，你是講的是 Albany 的 accent 曉，你是美國人的烏人？美國的烏人，你是美國的烏人。我毋知，你曉聽，我愛聽，我愛聽。嚇？我愛聽看是毋是？成個 rap and 你看你啦，會唱歌，佢哋 pattern 啲都會知啊嘅啦。你伊伊就共伊講，我袂了，我袂了，當今你按怎莫幫我，你就愛 help 我。了我就共共伊講講，免幫，你免 help 伊了。當今6千箍，扣剩1千箍，你閣會相信咩？哈！了我就講免啊，OK，你一道予伊 suggestion，你講當今你 call embassy 予伊。叫叫伊去揣 embassy settle 夠了，你免揣，你免出聲。伊講袂，伊講伊愛需要鐳去食飯。啊，不要緊，booking online 之後，所以KIA 彼間 R 頭的 hotel 予伊。我講你時候予伊間大，你講伊無飯食，我講不要緊，直頭 call McDonald delivery 予伊。伊這頭罵，伊吵伊啊，吵伊 over the phone 都知哦，伊個伊講。你永遠嫁袂出人啊！係咪咪係咪啊？你咪多咯！正正正正的真面目無個出來邊。哈，出來了，到尾啊！共你講500塊，伊無放過啊！From airport 1點幾啊，講講到暗暝9點半，包只 close case，500塊伊本買放過硬硬愛。好。然後咱朋友真正上心，伊共我講一句話，我真個人我會直接予伊死。伊共我講500塊我予伊會，所以我會使贏到對這個 relationship。哦，你你個贏到對 relationship，Oh my god！因為是因為是正正啊，著光頭味啊！啊，伊正著光頭，我講你毋捌看過。伊想講伊予伊500塊咧，都會談到對 relationship。哈哈，伊共伊講話都對，會很說得都對，我講無可能。你共伊講講，你幾學？你幾學？你500咧？你共說得哦。 Yeah。誒，對人來看，你去叫啊，哦，二個老予500塊人予你 service 無較好，免著 curse 過，是毋是啊？他那會幾個老會 standard 就好，你知哦。對啊，中國的嗬。喏，我緣投過，所以你講我這個 lips 厚厚的個 curse 你，你共伊講，發起來500塊去加壓店較好過，service 較好過。無啦了，無啦，伊無，伊這是伊這是伊著伊伊做咩事樣？做咩事要有一段點聲，所以你 develop 伊的伊個 feeling 啊，expect 尤其是你成日講你 expect relationship 的時候話，你做，伊就是著佇按呢按款偏線個啦吼，按就是著佇欲用你 weakness，伊只搞揣你 weakness，用either 是用 fear，啊無就是用你 emotional，啊，你變到變做只 irrational 去就，變做你成個無。比起你看啊，成個無無袂袂明白講他們物件是做對，他們物件是做毋對，你看起。伊伊伊好，伊好甲半死喎！了我該好笑，了我按怎去help 伊？你按怎伊還好？啊，你無伊這傷的心是傷，對伊來講是真實的感情來嘛。哈，所以你別怪伊傷。伊個 worry 咯，無我原諒伊，我無罵伊了。伊伊個真正 worry，伊講伊講，按呢款講custom 彼查某閣開講，啊我就愛送伊轉去啊，明仔載我就愛送伊轉去了。Blah blah blah 啦，咧我咪講 OK 咯，送伊轉去不是好，at least 伊也都對伊50千咯，你無免去插伊按呢濟了咯。哇！伊樣講咧個袂笑，閣再加咯，next morning 閣再著罵。啥物加咯？閣再加咯啦！伊伊閣再拍電話來罵伊啦，SMS 來罵伊啊，message 來罵伊啊，until next morning。就是咯，就是就講係你人好物件啦，袂直接袂是袂共你討論爾。對，咁你吼，用這款的人吼，毋是干焦佇馬來西亞，較早我去中國的時候，我無聽著用啊款對中國的查某本是款，用去共中國查某咧吼，魯媽魯媽，共喂中國查某閣相信啊，閣共生囝個，了 after that 舉著鐳啊吼，囝罔共生吼，放棄人。無問題是，伊個真正的人影伊無看過，你 at least 看過伊會焦焦閣袂要緊，你知道？無這無看著。伊這個烏皮的吼，我聽人講誠濟吼是用 WeChat 彼邊捌後生的，咧養養個戇甲買飛機票，予人過來中國，閣閣共人交𪜶，閣共人生囝啊種個，樣是真正正啊，真正濟啊，款呢。有陣時毋是講我看袂起人烏皮，就是養啊，款的人吼做做甲我真正。特別你袂使講，你袂使講叫烏皮，你烏皮是非洲按呢濟，按呢濟烏烏皮膚烏的人。 Sorry sorry sorry，舊舊的水豚呢？毋是舊的水豚，做乜上咧？我我你。閣在沙拉，按怎去交代？無無，我我這這隻要緊的類啊，但是我無 clarify 下，這就是按怎咱 racism 按怎 start，就是 because 人的 vision 就 narrow 咋，人看著是較規間，敢若一直我知講人看著敢若是烏人。特別你講你敢若是烏人水準厚厚的人，敢若就是按呢款無好的。了我這邊成個我的朋友咧，我頭一做工係個了 normal life，你變做成個講你係個一個人成個拄著無好的唐人啦，唐人查某啦，線人啊，知？佮咱講，無佮咱等人查某本線人款超寬的，佮咱是成個無好的，特別是咱食無公平嘛，對毋對？對啦，我知啦。特別哈，特別細緻啊，無人哋講咧是變做咱人成個就講講 OK，人看到黑人就是哦偏線，查某看到黑人就是偏線的，哈呐。有咧，無啦，是真正濟讀 online 可能吼，較濟是偏線。所以若是講，你會使講講，你會使講講看著到底啊，若是到底 WeChat 啊，是特別若是講你看著一個黑人共你講話，講你都欲較細緻，彼個是不要緊。伊袂出現講伊是黑人的，伊用別人的小，因為真正濟有真濟 WeChat 走來 add 我嘛是想。所以伊是講彼個到底彼個 group 啦，彼個偏線的 group 嚇，這是彼個黑啊，彼個人佮咱內面到底偏線內面 group 人是黑人，特別毋是佮咱黑人是偏線，特別這邊真正真正細緻一個講這話，無白到就是成個人的咧，佮咱雲南就是笨蛋的，佮咱唐人就是頭一搞搞。欸，你 microphone 換去啊？你 microphone？哦，喂喂喂，無無無，我你麥聲較低去。OK，OK，你講過。毋是，干焦黑人爾，嘛是有唐人，台灣的人真正𠢕做騙線的，伊人寄你批是電批，講你咁水。成個有 bank account 的數啦，若咪是你你你你予予人鐳了，人會。講聽。哦哦無啊無。啊無，伊人用 virus 的 computer virus 去 infect 你的朋友的朋友的電腦，朋友的電腦的 contact list，伊人寄一個批佮了伊的 contact list 的 contacts 佮了講，哦，我有佇台灣了，我放棄我的 passport，我你著欲予我，你會使寄我鐳，你想講是你的朋友，特別是毋是你的朋友啦，是伊的 computer virus 來。後尾咪講，我我聽到底美國係最近伊個較濟是 email 的騙咗成個 phishing 的 scam 啊。了你寄 email 咧，係看來成個成 officially 成個 Apple 就是 Apple 來啊，係講你 password 啊，啊你 message 有人欲 log in 對你 account 啊，這 security 啊，你 check log in 就去 check 看，你看哦，你咪是真用著線啊那款。啊，有啊，我有著幾若個 email，還是 Google 的本有，so 啊，所以我逐擺去 check，了 check 看看伊的 link 了是有 verify 伊是 from 咧。Usually 呢，若是講你看著講，OK，你是你的 Google account 還是你的 iCloud account 無好勢，我是無對 link 的，我直頭入去開家己去 iCloud 去看。就 PayPal 嘛是有 PayPal 嘛是，伊共你講哈，啥物物件，你著 verify 看這個啥物無你 transaction 未過啊，啥物物件，可能啊，你是你去到這正去你 PayPal 的必是無的 message。我無查咧，我所以這是 software 啦，過 email 啦，當你買啦，興的啦，若是講攏佮咱人有聽，佮攏的爸母講電視機新聞，逐日這本有報的，莫聽彼個電話 mahkamah High Court call 來啊，Post call 來啊，TNB call 來，佮了是假無影無食的，閣是閣一個 PDRM call 來，本是無影的。 PDRM 是愛你Police Diraja Malaysia。哦哦。啊，所以伊人若是愛掠你，伊人無插你，伊人一頭來，來到你厝，伊小你一條。啊，當今啊，對，這邊阮上啊，這邊阮有啊，US 一個我喊我一朋友著咯，我朋友啊，伊拍電來吼，伊就 default 嚟講啊，我這是 IRS Internal Revenue Service。哦，income tax，income tax。伊講你其實啊，你啊欠你政府你就這你就這。你講我有當時我鐳底個了。我講，伊講我被單掉，若是你無 transfer 過去你鐳係咪啊？我都被送叫馬打去掠你啊。了，是啊，嚇對啊，了，伊講伊個講啊，我知你就是佗落啊，你的 address 係咩咩，佢講然後呢，了個我到底個口等了，我看了你到底個口，我講若是你無予鐳啊，你看哦，你嚇死一個查某你知哦，你就後尾拍電話予伊的朋友咯。伊講啊，伊講按怎按怎嚇，按怎我按怎啊？伊講我當然就俾入鐳了，拍電話予伊朋友了是，甲我同機啊，做好按怎好啊？當機我出去是欲掠我面只，佮了驚啦，佮了什麼是正就，你有只這 detail，伊有啥個伊做工的電話伊有，伊的彼個有，所以說這是用是你 security breach 是啊，樣成個講最近彼個嘛，啥物咧 Starwood 的彼個 Marriott 的。這個嘛是對。哦，對，伊 membership membership 哈，那你咪是摕著，sometimes 摕著 information 咧，用咧 information 來嚇你就。一歲可能按你看人啊，對好像無好死嘅，我照嘅啦。對啦，我我我我無我我我我毛毛菇無個較好了，好直接早一禮拜收啲講。哦，那咩毛毛菇唔是滷啊？毛毛菇嘅無。哦，毛哦毛毛菇無。哈！伊收到 call，你講哦，你的囝華勞你啊，當今著 block 掉，伊再過檔啊，我愛掠伊，啥物件？我是JB 啥物？你我嘛得計講咩啦？哦，若是講我囝當今會換車，我予你100萬，我袂要緊啊！來冚伊電話。好。是啊，真正濟啊，可能 call call 來啦，嚇老人啊，騙你啊，而且你 information leak 個了是。唔過嗬，看我我逐逐擺 register 物件，個了我是用我的 phone number 的，了 ICI number 我無用到的，ICI 從來毋捌收到遐爾 call 的，干焦我逐逐擺收到遐爾 call。啊，所以證明是這個人馬來西亞的這個講 personal act，我感覺就是無靠毋住咯，我感覺到。你了個有一項哦，啊，無，我記得有一個拍廣告，這毋是線啊，這段時間拍廣告是被 scam，毋是 scam。樣使被 promote 賣物件拍電話來啊！彼個拍電話你電話，當今仔個這樣成是經用你家己的，我你電話 number 的咋？上個你 number 我我後來 phone 來上個你我我你厝嗰邊，可能 area 可能咯。然後我我當時無聽咧，就毋知啦。我是毋知是住，我是無聽咧。然後伊有當時來到我就我頂喏一個月之前是我朋友做工的，伊的電話是伊家己的電話。伊鋪 call ID 是伊家己電話。哦。伊用用。哦，好了哦。計計呢咯，當今呢是 problem。要今日若是講你交大亂的爸母係，講若是有彼個啊，為下人講啊，你囝啊，啥物啥物件無好事，啥物無事的嚇，要緊叫人望相信先，再再講當今真濟啊，可能偏線就佇嗰邊嚇。你愛來講，你來講。啊，等陣啊，我可能啊啊，確定你個拍來，你是拍電話予你囝看，還是 text message、WhatsApp 樣看樣好勢。特別10刀9刀啦，是是無影啊。都咪10刀10刀本是無影。So far government department 的人從來無肯敲電話來，有一擺銀行敲電話來，銀行敲電話來，伊用 number handphone 敲電話來吧，伊是真正是銀行的人來，伊敲電話我，伊用 handphone，我錄甲伊無一個好，我講你嘛哪會使用 handphone call 我的？我無應該予你，予你予我知 anything about 銀行的物件，當然你是直接你予我名，當然我會 call Bank Negara Malaysia，是頭冚我電話。啊！你而家用 normal 的 phone call 予我，伊講大媽是我，我講你冇是無應該用 handphone call 我，你你 manager 是最最。那那那部 secure 係咪㗎啦？哈，所以你知得了。一個記電話啊，線嗰人，你看線人嘅利用人嘅，啊，嗰人無好事。若是 bank call 你 bank 嘛是愛問你 question 來 verify 你先。哈，係啦係啦。不，意思你按怎按怎是真正的 SOP 來 verify 咯？伊是叫你名，還是叫你念你 IC number four digit？看咯，bank 有無相無相的嘛，我人的 bank 啊，就是愛若是有人 call call 予你啦，就講哦，媽媽啊，Mr 毛毛菇，你會使予我你的 full address 哦，你的 date of birth 哦，你看咯。我有一個 security password 嘅，我的 bank 是，我的 bank 問我一個 question 嘅，แล้ว我特別 answer 係你係你 question 咧嚇，伊甲我講 information。無，這個是你拍予 bank 嘛，但是 bank 拍予你無相。哦，bank 拍你你拍，若是你拍予 bank 啊，bank 就會問你，你的 security question 落嚟，你的媽叫啥物名，你的 pet 叫啥物名。對。然後，若無你的 card 的 expiry date，若無是看你的電話 match 無 match 你的 profile。了，個有 last transaction，我把個小電話予人撈的啊！Oh my god！哈，第四。 Oh my god！我把個小電話險，我無學，伊無撈掉啦，特別 OK，so 我知道的時候，我落到這幫就幫落出未邊啊？我知道的是到底我的銀行拍電來拍電來好話，伊講啊，伊問我 OK，佢這是是是，然後講這是啥物 bank 的 security 之類啦。你伊講，然後 verify 咧，伊講我我啊，我有你 recently 有寫 check，啊啥其實早幾日是寫 check 哦。伊講我當有三張的 check，單條未 clear。伊講人哋我看 security 的的 software flag 伊，because 伊講我無寫 check 的 normally，你風險寫寫一條 check，所以伊就問我講是毋是我來。呀，我講無啊，我無寫 check，我講我有寫 check 是一個呢，我教人教抄的人我有寫 check 呢，特別我最近我都無寫嘛。然後我就伊就講，伊講啊，你的 transaction 伊就問我講，伊有一個啊，這個啊個有385.6萬，看你寫無？OK，嗰一個785塊25鐳下你寫，我知講毋是啊嘛。你我講無啊，講唔寫得，講你會使現時來我咱 office 哦。伊講伊無到地方嚟掉，講你就欲現時來我咱 office。你問嘅我就 take action，because it's over holiday weekend，我是三日 holiday，拜日 holiday，你拜五時 phone 號啊。伊講 before 我冚嘅時候，你會來講你冚咩關來，我會使 take action，所以我咪去哦。伊就共我講我三條 check，我說寫三條 check 得了，都無講只濟鐳啦，濟本啦。特別伊阿個300幾塊、700幾塊、400幾塊，哈呢。了我咪是伊就講我 freeze 往 freeze 你 account 啦，樣未提到你，未動到你鐳啊。伊講好個仔，講若是講伊人無 cash 來講曉，伊鐳若是 cash 去啊，樣未提，樣未提到對嘅講，你就欲去 file police report 咧，吼 court case 啊，又過來過來提到對，講真麻煩啦。伊講 before 伊 leave 我 account 伊較用，因為我就驚咯，OK。對啊，我講 OK，拜一的時我就我一 account freeze 個了，我新 account number 物件。拜一的時，伊人個伊有共我提 email 咧，講我會寄咧 follow up 我 case follow up 好嘛？多多啦，伊個接掉幾日就拜六禮拜個啊拜一 holiday 接了個咧 whole weekend 係3日啊。伊多多會寫無相無相嘅接唔知幾張，多多差唔多愛50千。了，我講哎喲死哦！了是過啊，不要緊啊，過啊嘅時哦，過啊是彼個啊，你 weekend 啊是個點幾兜過，講個叫我看 information，個寄多多一多多咧個了差80幾千個了，被先被被被 take from 我嘅 checking account 啊。了，伊人予我看我嘅 check 啊，伊人去 withdraw 啊，伊是三，伊有寫三個人無相嘅人去 withdraw。你寫伊名，了我名呢，伊是 take 我名 spell 毋對淡薄，我 address slightly 毋對淡薄。了我 account number、routing number 嗰是我的。哇！你你彼個 check，彼個 check，伊按怎 print out 一張相像啊銀行的 check 喎？嚇，特別係咯，是 fraud 咯，就是伊印出來嗬，伊像差唔多，伊是 because 我這 US 哦，伊毋是銀行，伊毋是你會使去成個 third party print 你 check 本嚟咋，特別要 verify 個你 bank 啦，了啊，所以你會使成講去 third party print 你 check 啊，出邊出邊無相款的 check 啥卡頓啊，啥物啊。了，伊這無這無，伊這是成個只破糖，然後兩個大怪大店本的 check，了伊掉 information 咯。該這點啊，我驚死我，我當今我刷去我的 account 曉，誒，個鐳個了，我刷去未寫 check，對不對？你明我都無用 check 嘅嘛，了我寫 check account 啊，checking account 啊，係淡薄爾咯。若是講這隻予人提著本無提著呢這鐳啦。哦，這是講有你有影有一個 account，所以銀行本銀行 call 來本是真的，伊人是有影是 flag 起來了，了來 call 你用 cash 話，欲去 cash 咧 check 的人是假咯。伊有影後尾個是這明明個了咗。哇！了伊講伊人有，伊個人有誠濟 case，講 recently 誠濟 case，了樣都 already high alert 了。伊講樣誠著誠濟人，樣講伊我都毋知，伊樣是按呢款的，若是講你有看著你 check 下，anybody 冇 possible 咯，看過你這人一對 take from 你 routing number、 account number 咧。呀呀呀，check 較用 check 較用先，嗯，袂怪啦，較了伊銀行較濟是莫用莫予你用 check 了。這邊佇英國啦，伊人被 phase out 了啊，伊人講莫莫莫用 check。特別若是無 check 呢，我真正艱苦，有的物件較較較方便，予我用 check 去還鐳。咱這個，啥物物件？伊你所以係咪 service 係咪物件較向？這個我寄報紙的人啊，伊伊寄報紙是伊予我 bill 啊，我較我我用 check 還伊較。應該做 electronically 啦，較會較。啊，就是咱逐逐人叫伊用 electronic，特別伊無。就是啊，第一方便是 electronic 啦，我第一時間是 electronic 啊，我我佇幫使幫就是本會會還鐳人咧。欸欸，OK，咱講到當時個 security 可能先啊，你講話攏就就人有啥攏，哎呀，特別無，maybe 英國有啊啦，英英國有有有 Apple Pay 哦，英國。OK，so 咱咱講 Australia 應該有，欸，Australia 有啊，Apple Pay 有啊，嚇，Australia 係行。有幾百蚊無呢？幾百啊，幾百蚊？幾百蚊無，OK。幾百蚊無，藍色嘅 bank 有。 CommBank 啊，幾百蚊。啊，無錢。欸，錯咯。嗰嗰一個 bank 嘅 China Bank 嘛是 CB Bank。 OK，咧，anyway，所以咱講 Apple，你人你人哦，咱咪就係講。幾百 bank 伊是 Samsung Pay，毋是 Apple Pay，伊是 Google Pay。哦哦，OK，是咁樣買好咧 Apple 嘅卡的是吧？啊，so so 有 Google Pay anyway，你成日講 Apple Pay，咱講啦，like online mobile payment 啊，你人是 because 現在方便時，咱有成個拄著人講，哎喲，成個真正無 secure 呢，咱有有人成個 feel 到成個無，哎喲，實在較好啊！我真濟客人有按按按款講的嘛，特別有蝦米本，蝦米蝦米物件本好啦，我人這邊佇澳洲啦，少過100箍，你就會使滴，攏會使 Apple Pay、Samsung Pay，蝦米幾百 Pay 本會啦。然後特別低過100箍，你就愛用 PIN 啊。哦。嗯。嗯。但你咱佇彼邊是我人無 PIN 的，我人無 PIN 的這邊。無 limit 嘛對。無 limit 哈。特別 depending on vendor 本，I think 你係 set because certain place 我捌去啊，我就 still 要 sign。特別我 US 就過落嚟，US 就國際，US 個 still 用 signature 過，instead of 用 PIN。哎呀，無清楚啦，用 PIN 本無計呢方便啦，因為我我的卡啊，嗯，就老啊，幾若刀三刀了啊。哦，人用你卡。有一哈，有一刀我佇做工的時，我的銀行卡我講。Sorry 啊，sorry，人插亂路，人被問你，你有佇佗落趁啊？哎呀，我講，就是早起時你像我佇佗落，我佇做工，我佇我佇你軍佬嘛。啊，伊講哦，OK，你講啥物事？伊人講我人著著兩个 charge 佇落較幾若百分，嗯，有一個佇 Sydney，佇 Melbourne，有一個佇 Sydney，有一個佇 Melbourne，伊人伊講兩兩個charge 上點啥？And then 人人人起人起 suspicious，然後我有佇 Oxford 啦，我我我佇我佇咧雲南，然後有閣一個島好佳哉，嗯，啊無新正時，早起時我開我的 bank account，我有佇馬來西亞，我開我 bank account 看，哇，啥物事有500磅的 charge 佇一個阿摩倫敦的 night club。然後我我哈，我直直叫伊人了啦，我講伊人，我無佇英國趁啊，我有佇馬來西亞按怎？我我會開鐳佇邊，你講 OK OK OK，所以無蝦米問題啦，伊人伊人予我的鐳就對嘛，所以我無輸鐳。特別好，特別就啊，真正無方便咯。係咯，伊伊伊 freeze 你的卡，你就欲等予人寄你新的卡，了你的新的卡閣新的戶頭，甲了 travel。哈，個 travel 哎喲，梗麻煩。我捌著過本啊，我捌著，我一當最近啊，最近啊，無你加。呀，搭出啊，我毋捌著。這個三。了哈，了這個卡都毋是 sign 咧，這是卡是用，敢若用 PIN 咧啊。哇啦！伊人本錢老。是有少一貼 number 貼好頭。了 OK，所以我我知道著的是按怎啊？我是毋是這個 summer 還是 last year 啊？還是這個 summer？伊我我的卡都。啊！我看著，因為我我真驚你看你物件，所以我已經曉 set up 講，若是我有蝦米 charge 啊，一類啊，冇可能一類啊，嚇！我都睇伊個 message 予我咧咋。對，了我就看伊個，我就看伊個這個啊 transaction 來吼，是個500幾箍喎，到底大佬我真毋捌聽過這個名，生理名，500幾箍，我知講我 transaction 有當時我食這物件 payment 啊，啊，學電費稅啊物件，個咧我本是用哦，auto credit debit card 嘅哈。哈哈。了，我講這個我毋知物件五百幾箍，因為走去揣我伊毋知啥物，我袂記啊，當然我都對去看看揣啊，甚至我無明白伊名的，了我去揣一下，伊拍伊名入去。啥物啥物物件，我袂記得，特別 after that 我看到啊是我知是啥物生理，我才想到，伊是一個賣銃的的 company 啊。哇！哇！了我知知毋是我了嘛，了我就拍電話叫我 credit card 現時就共伊講，我講我是車車到佇 Florida，我揣 company 是佇 Florida 的車誒，彼個啊 company 賣銃的 company，了我就 phone 予伊咯，了伊人就 freeze 我 account 咯。freeze 我 account 了，佢就寄予我新的 credit card，了我新的 credit card，伊講啊 OK OK，我寄你啊 five，我斜講啊是做工掉。伊講啊，啊，叫伊講伊5至到7日你看來啊，我講 OK OK 啊，那時佢哋冚電話了，我係你我特別用嘅嘛，我 credit card 啊，了我講啊，我有別張，是講我係一張咧，我是寄來我 travel 的 credit 個了接到學邊嘅嘛，啊是我唔唔你欲買我欲對欲對啊馬來西亞飛機單，了我用彼個個買咧我趁一一 point 嘛，所以我就講我別別我拍電話都對佢講。我別我別我欲用我 credit 咧，伊講 OK 我 overnight 來予你，伊袂講直頭 offer 我 overnight 先嘅嗬。了，好啦，你個條妹啦。哈，了我 and I tell you what，伊 already issue 咧就 that 5 to 7 days 嘅卡啦。了我明仔我就提趁我新嘅卡了。伊講 OK，你我講伊講我明仔你就會收趁新嘅卡，特別你5日到7日內面你收到另外一張，還一張你 dispose 起來呀。伊 already 出了。阿 John，我欲講你一物件，你買落飛機票是你做 online 是無？哈，你買 online 哈，成個我買 online，so 你你還鐳是你用 credit card，是毋是？所以若是用 credit card 啊，有的兜伊人講啊，你 check in 的時，你去伊個 check in desk 時，你就欲予伊人看現現下咧 credit card 你用買伊個飛機票的，你若是有啥物 fraud 甲你的 credit card，伊人就是若是欲換你的 credit card 啊，你就袂你就袂 prove 啦哈，就袂買看若是真正真正風險麻煩咯哈，了啊，哎喲，我無想到，好實在咯，就是就是無按呢款，無平條按呢款。係啦係啦，了了我是啊，對，後尾我物件，個了我當今啊，我有一個 list 就，我有一個 list，我寫起來，後面 account 我無 today 無個，但無 last this week 無個 update 呢，我會。那些我還這這嘛，了我我逐逐項的稅曉，你我是只貪咧 credit card point 嘛，了我我 travel 我 travel 有三兜的 point 啦，了我食外口有三兜的 point 啊，了我是若是用是個 special discount，成個當今咧，成個你去咧 Costco、Sam's Club 買物件是五兜的 point，所以我就特別用就對 point 我就趁 maximize 我的 point 嘛，了我用的 point 我先 claim 我飛機單嘛，了嘛是。我嘛是直直寫掉我當今我是 list 啊，in case 我 credit card 若是講欲著換來講下，我再講我還沒 account 就袂去換啊。頂到我無呀，我就想想想 OK OK 啊，確定下這個來無無 renew，哦，我 bill 無好，伊是成個變做我袂記講我用得一張 credit card 嘛，了伊換 credit card number 時，還是 number 就歹啊，所以我兩三個 services 就 cancel 就頂到時。哦。 because 伊伊卡就 cancel 去，我無開心啦。就。驚死我變嚟學見 website 都撳撳掉無去。而且我咧 web hosting 是用咧 credit card 嘛，我袂記去，因為我一年學一刀呢嘛咧。啊！哇，響本啊，嗬，響嗬。 OK，所以咱講咧 security，咧 phone 的 security 啊啊啊！我去一個 restaurant 食物件嚇，我欲用 Apple Pay 予啊，伊莫予我予喎。伊講哎喲，no no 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 啊，這 it's bad people will steal it。伊講講講講啊，伊講 it's on the phone everybody can steal it 咧，叫伊講莫予。你用咧留。伊無 accept 都做用是你 payment 啦。伊莫 accept Apple Pay，伊講伊講伊樣定到，伊講講按按款啊，才用才用 hack。你這也無明白 concept 唔知哦。I don't think so 啦，伊是買伊伊買提按款爾啦。特別對伊來講是無啥。有 surcharge 無？伊人有 surcharge 無？伊人若是提 Apple Pay，伊人有 surcharge 無？Okay，not on the vendor 啊，伊 bank 就好。 Apple Pay，Apple Pay 是一個 facility 爾嘛，伊毋是一個卡嘛。但伊個 surcharge 是佇伊迄個 credit function 內面的。了下你人知啦，彼款你佇給佇彼個 credit card 的物件是 bank 出的嘛？哈哈。我人自賣 bank 啊，我人嚇200塊、250塊一一個機器一個月啊。兩百咩？做做生意的人，250塊，我住類。所以你你是講咩？你是你一個做生意的人，你就好，伊做生意250塊。啊，愛稅啊，彼個物件，特別咧，Apple Pay，哦，merchant，啊，merchant 啊，彼個 Apple machine 啊，我人佇這邊叫。彼個 merchant machine 啊，特別 Apple Pay 是一個 software，然後你加你的卡來來來 virtually 用你的卡爾嘛。伊毋是 Apple Pay 就 charge 你幾鐳，Apple Pay 就 Samsung Pay 就 charge 你幾鐳的，毋是啊。伊是 because 用做對上上個 credit card 嘛。啊。 But 啊，就我知是，when 人 launch Apple Pay 是伊個 credit，伊想講let's say 是 Visa 嚇，伊個 V 啊，無伊個伊個啊，伊 bank 啊，就是 issuing 嘅 bank 就好，Apple 是淡薄會 cut 的，特別伊毋是。伊毋是到底 consumer 會 charge 啦，伊無 charge，伊毋是到底彼個 merchant 會 charge，伊是到底伊你 merchant 嘅 bank 哈。有可能，因為自賣 bank 真係是賣伊咪個共 Apple 合作，阮當時。啊，或者等下這這這這人用嘅時間都無法啦咯。你知未使有這杯咯，還沒杯不有啊？阿頭杯不有在喲，驚死人。媽媽杯有，媽媽杯去食落去食哪時？啊，有，甲了有，還沒杯甲了不有，我共你講，毋知住住拍住住本啊，共你講。特別彼個時候本地卡爾，外國的卡袂用的。啊，袂帶咧嚇，袂哦，嗰時嚇。但特擺我我交佇伊個飛機鋪的時，我會用 ERL，對因為 ERL 講會用 Visa Pay，特別咱的 Visa，咱的 Visa 卡袂用，咱是外國的 Visa 卡。 ERL 啥物？啊，Express Rail Link。哦哦哦。 ERL 是去 Central 咧，直直啦，baru 20分鐘爾。哦，哇哦！啊，真正快的，嗯。到底 KLIA？哈，KLIA KLIA 2 個蘇邦路蘇邦路。 KLIA 我共你講，你個中國一個新的出，應該是咁，你 for ERL 了的，Touch and Go Pay。我有 Touch and Go 啊，Touch and Go 偌久了。無無，毋是，伊當去出 LA Wallet 了，Touch and Go Wallet Pay。用 app 先，嚇，哦，用 app 先啊，啊，用 app 先 scan。其實我有 Touch and Go 卡，我有 Touch and Go 卡，所以我用佇到到 gate 的時啊，係咪啦，parking 啊，係咪泊車的位，泊車的間，我用 Touch and Go 卡方便。用機用 scan 的了，用 handphone 的了，你帶共你的 Touch and Go 的卡，佇你的 handphone。啊，等等等，我揣我揣 app 揣 app，Touch and Go 啦，哈。欸，你看，我啦，若是用電話來變，你會 Touch and Go 的，是啊，你佇桌啊，你演過你電話嘛死。係咯，唉，我 accidentally 揸車。我毋知咯，毋知人你講咩物件？accidentally 揸車。我你有講啊，用 handphone 去 Touch and Go。哦哦哦哦，欸，攏攏攏看我。 Touch and Go wallet，你看。哎呀。哦，你你 link 佢 account 啊？哦，我我共你講，buy one get one free 啊，for movie ticket。哦，你這是你 payment 曉我會用哦，我我無 Touch and Go 喎。 Touch and Go 買一張啦。你去買一張爾啦。哦，伊是 pull credit from Touch and Go 嘅 credit 嚇。啊，對。你你使用你 phone，伊是 scan 成 barcode 呢，成個你 QR code 呢。 Yes，哈，加 QR code。那如果使 reload 用你 credit card 來 reload，你免去你 kiosk 來 reload。我使用 US 嘅 credit card reload 咯。應該會啩。伊個笑，我特別聽話，你一百有一四幾個人有啊，當今。啊，萬山都有啊。當今 Touch and Go 萬山我毋知啦。啊，欸，我真手邊單本有。我真希望咧。你萬山人收鐳，佮咱趁收 accept Apple Pay 或者 glass 啊。再再你成日講，你成日講成日中國啊，中國學去食阿妹就用 WeChat。啊，是呢，我同你講，咗我過去啊，當我頭殼疼，你知道，當今伊人的 WeChat Pay 啊，佮阿里 Pay 啊，咱無通用，都愛叫中國人接。用啊。馬來西亞通用，但我去中國的時，伊莫予用，伊都愛叫你入 China 啊人民幣入去內面才會使。免啦免啦，我看我 friend 用會使啊。有影哦，你嘛喊我，我當時我未接過，我計驚。有影，較早的時，伊是用，因為馬來西亞會使用啊嘛，新加坡閣袂使用過嘛。因為啥物所在？Because 我 housemate 啊，我大到有到淘寶買物件嘛，所以我本是用 WeChat，所以上啊，用本是 transfer 鐳入去。伊叫為馬來西亞 friend transfer 鐳入去 WeChat，喺 WeChat 入邊換現鐳咯，上。對哈。阿里 Pay 呢？無，我無用阿里 Pay，用 WeChat Pay。應該中，應該中。你看我 Apple Pay 有一張一格。啊。看看看。嗬，吉做對。按照講 WeChat。哎喲，你會係呢隻啊？誒，you know actually 我想講 Apple Pay 你會會會使係一個卡爾，你會係。哦，係 multiple 哈，這一點。哦，所以你按怎經啊？你按怎經？你欲還鐳是按怎經？你還鐳時候，你嘛是 double tap，OK，我 show 你看。哦，這是講經。你經，你 double tap，你經你的卡。哦，喂喂，係 scan 我邊，然後你 from 這一塊，然後你使經 which 卡咯，你是 default 的卡沒會使啦。然後你使講 OK，嗱我經我經一點，誒，無這是我 AMC movie ticket 單。我我我係過一個卡，我看我係過一個卡嘅。但是你 bank support 伊個，你會使 multiple 卡咧。我可能我可能有一點爾，我可能有用我 Amex。啊啊，會使會使，你使 any 卡咧。係咪呀？哎呀，應該對，你的 Amex 啊，假如講不是一隻巴黎啊，假如講伊買啊。無一千塊物件，伊無 send notification 的啊！你使 set 的毋是咩？你 online app 我 set 了，伊無的，伊無 send 我，我就是奇怪，點知伊收飛機單2000幾塊，欸，這無 send 來，我馬上 in the second 就頭過，哇，該驚呢！我逐擺我是用啊，我伊咧教伊翕相因為卡的哦。 Yeah！你望 show 啊？你望 show 哈？應該伊你 information 出來。啊，為了 security，你人的 expiry date、CVV 嘅 card number，會使講。啊，咁啦，啊，咁啦，好啊，本條件 Amex 是四個 number 的頭頂呀。我是共 bank 做工的，阮大愛好啊。我仲是女行。 OK，會使。來。等看一個鐘會 add 掉。Yeah。誒，OK，but make sure 嚇，make sure 你 set 你 default，無你學毋著格啊，你 make sure 你經就是條格啦，你欲予時。按怎變啦？無 Apple Pay。啊，馬來亞無 Apple Pay 過嚇。So Apple Pay 啊，做咩事？咱啊啊韓你曉會會會教人解釋就係看，做咩事 Apple Pay 較 secure？我會知淡薄本啊。OK OK。耶！我你嗰個新的叫 Google Pay 哦。哈？啥物件？我一個新的 Google Pay。 Google Play Pay 啊？啊，新的。 Google Play Google Pay 毋是有遮久咩？馬路呢？馬路出無久呢？哦。 Google Pay 毋是？毋是 Google Play 咯，就是 Google Pay 啊。欸，特別 Google Pay 佮啊，彼個啥啊？無，彼叫咩啊？Android Pay 無相的哈？無相無相。 Google Pay 是 Google version of Apple Pay 啦，一定是。啊，對對對。我出無久呢。伊是馬路出無久，還是馬路 launch 無偌久？吧，應該是馬路 launch 無偌久。 Maybe 到 US already 有遮久啊，嗬。 US 應該是有遮久啊，because 我會記馬路個 start 無久。啊，because 我會記講 Google Play 我不有，我 because 是 link to 我當然我會開，特別伊。你愛用嘛用會使，你佢使會使用使啥 discount coupon 係咪本有嘅 Google Pay？啊，對對對。啊，因為他呢，往這邊新加坡真正濟，佢了本是 e-commerce 嘛，online 邊物件真。欸，了個新加坡有 Apple Pay 嘛？係哦。有啊有啊有 Apple Pay 啊。所以我人有 Apple，我有真濟啊，我有 Apple Pay 有真濟比較方便。嗯。 Apple Pay 方便個 secure，做咩是 secure 咧？啊，較較 secure 意思就是講啊哈，啊伊按呢用你面是用你遮裡啊，啊不是用你面是被伊先怎伊會逐逐個逐逐個 transaction 曉，你用 credit card 號時啊，伊個 credit card number 是無相的。伊 generate 新的 credit card，所以你若是講人 tap 你的 transaction 曉，伊伊逐逐到你買一項，OK，你去買一一罐水，食者，OK。伊個 credit card number 是另外一個，佮你卡內面嘅 number 無相嘅啦。แล้ว你過去啊，伊伊 because 是 encrypt 嘛，伊 encrypt 啊，伊 encrypt 嘛，了 tapi 彼個是 OK，伊 secure 嘅位置毋是到較邊嘅，伊 secure 位是就去伊有家己一個逐逐個電話嚇，有 either 是 app 啊，這個 Face ID 或 Touch ID 嘅嚇，伊有伊個 security enclave，伊收到佇伊內面嘅位，伊個。伊個 phone 嘅 chip，你所以你袂想講時上換 Touch ID 嘅 chip 嘅啊，你是內面有 Apple approve 了嘅嘅 security，伊面，佮你是 store 到彼邊嘅。了 when anything that go out from 伊 chip 嗬，佮了 transmit 物件，佮是 encrypted 嘅，所以也無也摕到本好啊，伊 number 是無相嘅，特特擺，你袂袂用咯，伊 generate 到 number。誒，若是講 phone 碰機咧？ phone 碰機，若是講伊人無你嘅你嘅家裡，還是無你邊嚟，咁咪是袂用哦。明白哦？你都欲用，你欲用你夾嘛？你咪是拖 Apple Pay 起來咯，你咪特別行你家裡咯。哦，every transaction 都愛放家裡個。哦，所以逐逐個 transaction 都放遮，tapi 手錶咧，現在手錶呢，我我欲手錶就怎？我看手錶到底啊，這個我等下，還了看了我，誒，這不是啊？按怎 Apple Pay？啊，嗱，頭了我這邊手錶會使學啦，手錶會學學 Apple Pay tapi 手錶的呢，你穿你手錶去去時吼，你就欲按你 passcode 嘛。了，你也是用你的電話來 lock 來講咧吼，你看你面也是 scan 你遮裡遮裡手印來講，伊 approve 咧吼，你手錶若是無離開你皮咧，你就會使用你手錶來學咯。你手錶若是偷起來呢，你閣就欲過按 security code。都無插安怎，你就欲用你家己的面，還是用你 security code，然後你家己接去。所以啊，你是第一，伊是第 secure 是，那你看英國中嘛是用彼個用伊個 AirPod，伊聲就好。哦呀呀，毛毛菇，我買了啦，第二都學我彼個 apps 個集。哦，我真正 suka 咯，啊，毛毛菇真正方便咯。 OK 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 OK。 Jabra Jabra 的伊個聲就敢食講講的。 Tapi 哈，Jabra 哈，伊伊真正奇怪喎，伊伊 pick up 後背哈，變那大。都是咯，伊 defeat 伊 purpose，伊伊個伊成個你 surrounding 嘅 pick up as loud as 你家己聲。對，tapi 伊會第一好的是會使站會若聽，伊 waterproof。沒怪。我買著啦啦，我買著好食。頂一日Thanksgiving sale Costco 的有一粒 Bose 99塊。 Bose 的 headset 啊？哈，我買著了。欸，我頂次是買樣呀？哎呀，咪講我講我我哋啊，OK 啊啊 security OK 啦，毋是 security 可能騙啊，不過咱若是欲去景看檳城福建真正的錄音佮 buffet 咧，啊一日咧，咱就會使去檳城福建 .com 的面冊，facebook.com/檳城福建，了去彼邊 vote 看你愛拜個。I think maybe 攏聽到這錄音是已經有一啲 decide 去啦，live 人去 vote 對啊，了啊拜個是拜六，咱我看第一個人的網度到底經係一日來做咯。OK 哦，了我希望遮濟人，希望100人來，佮我慶祝，好謝。正。OK，感謝各位聽眾，是聽這禮拜特別嘉賓，逐晚食滿的攏未共我鬥想法就是啊，當今作證的個是個獨白，啊不是，不都馬用啦，啊豆芽啦，英國中啦，大粒包、豆沙包，啊阿韓啦，毛毛菇啊，走起咧，普吉胖胖、威威娃娃。我做比，我做比個有啊大蘑菇，啊大粒頭啊大粒頭合邊無啊，了淡仔一間無來著，無講著啊，個個轉啊，攏會記做，按呢好爾。嗯，OK，好爾。了，這是兩禮拜，兩禮拜甲講個了，因為我人若講若爽講甲未講，未講，哩哩啦講講去嘛講。哩哩啦講講。了啊，下個禮拜嘅再見，OK 了，OK，拜，等陣跟你講啦。拜拜。謝謝謝謝謝，拜拜。